ఈరోజు మా ఇంట్లోన కొట్టు రసం అండి, బేళ్ళ కొట్టు అండి. బేళ్ళ వంచినేటి కొట్టు ఉంటుంది కదండి, నీళ్ళు దాంతో రసం చేస్తానండి. ఎలా చేస్తానో చూడండి. స్టవ్ అంటించుకొని గిన్నె పెట్టినానండి. ఆయిల్ వేసుకుందామండి. ఆయిల్ వేడిందండి. జీలకర్ర, ఆవాలు, కరివేపాకు, టమాటాలు మెత్తగా మగ్గనిద్దాం. ఇందులోకి ఎల్లిపాయలు, జీలకర్ర పొడి వేసి ఒకసారి కలిపి మూత. టమాటాలు మగ్గినాయండి. కారము, ఉప్పు, పసుపు వేసినానండి. ఇందులోకి చింతపండు పులుసు వేద్దామండి. బాగా కొంచెం ఉడకనిద్దాం. బాగా ఉడికిందండి. ఇంకా ఇప్పుడు బేళ్ళ రసం ఉంది కదండి, ఇది వేసేద్దాం. ఇంతేనండి. రసం పొడి వేసుకునే వాళ్ళు వేసుకోవచ్చు, బెల్లం వేసుకునే వాళ్ళు వేసుకోవచ్చు. ఎలాగైనా బాగుంటుందండి, చాలా బాగుంటుంది. కొత్తిమీర వేసి తిన